이건 저희 아빠 찐 후기입니다. 앞쪽이 완전 다르죠? 저희 엄마도 헤어라인 바뀐 것 좀 보세요. 시술 받은 것도 절대 아니에요. 저희 온 가족이 아침 저녁으로 머리 감고 나서 부스터 발라줬거든요. 리필드의 독자적인 성분 사이토카인은 이미 우리 몸이 갖고 있는 수백 가지의 성장인자들을 자극시켜서 모근을 활성화시켜줘요. 일단 떡짐 없고 쿨링감이 대박입니다. 이펙터는 롤온 타입이고 사이토카인이 10만 ppm이라서 갖고 다니면서 헤어라인 쪽에 발라주기 너무 좋아요. 예민했던 두피도 3일 만에 가라앉혀줬어요. 진짜 대박. 탈모에 좋은 거 속눈썹에도 발라주면 좋잖아요? 저 이거 지금 마스카라만 한 거거든요. 눈시림 걱정하실까봐 제가 눈알에도 직접 발라봤어요. 정말 1도 안 따갑습니다. 지난 마켓 때 조기 품절됐었던 이 리필드 다시 오픈합니다. 그럼 우린 최저가로 만나요.